আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছেন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে অবশ্যই অবশ্যই আমার মনটা খুব বালা, কারণটা হইলো গিয়া আপনারা জানেন যে আমি দীর্ঘ টিকটিকিও টিকটিক করে দেখছেন। সো আপনারা জানেন অবশ্যই অবশ্যই আমি দীর্ঘ 8-9 দিন পরে আজকে আমি আমার ভিডিওটা দেওয়া যাইরাম। সো আমার কমিউনিটি ট্যাবো আমি একটা পোস্ট করছি যে "Prank call with my subscriber", সবে সবর নাম্বার দেউক্কা। তো অনেক অনেক বেশি নাম্বার আইছে। এখন কথা হইলো গিয়া আমার ভিডিওটা তো অবশ্যই অবশ্যই 10-15 মিনিটের ভিতরে শেষ করতে হইব। সো আমি সবরে কল দিতাম পারলাম না, এর লাগি আন্তরিকভাবে দুঃখিত। সো কারে কারে কল দিমু আমি এখনো জানি না, আমি কয়েকটা নাম্বার সিলেক্ট করিয়া রাখছি। সো একটা একটা করি কল দিমু, আর দেখি তাইন তাইন আসলে কিতা মাতইন। সো গাইজ, এখন হইলো গিয়া আমরা প্রথম প্রাঙ্ক কলটা করমু। প্রথম কলটা আমি কারে করা যায়, কারে করা যায়? আচ্ছা, সুমাইব আহমেদ। আচ্ছা, ওকে, যাই হোক, একটা ইউটিউবার কমিউনিটির একটা কমেন্ট আইছিল লাগি সুমাইব ভাইর কাছ থেকে। সো আমি তানরে কল দিমু, দিয়া দেখি তানর লগে কিতা প্রাঙ্ক করা যায়। ওকে, ডান, কল দেই, দেখি কিতা হয়। আসলে প্রাঙ্ক কল করছি না বাক্কা কয়েকদিন থেকে, আপনারা জানেন আমি মাঝে মধ্যে প্রাঙ্ক কল করি, বাট করছি না বাক্কা কয়েকদিন থেকে। এখন কিতা লইয়া করতাম আমি বুঝলাম না। সো দেখি কিতা লইয়া। আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। জি, ওয়ালাইকুম সালাম। ভাই, আপনার সিএনজি ওখান আছে নি আবু? ভাই, কিতার সিএনজি? কিতার বলতে পারবো যে আপনার যে সিএনজি ওখান, যেখান দিয়ে টিপ আমার তো ভাই কোনো সিএনজি নাই। টিপ মারইন না নি ভাই, সেদিন যে আমার গার্লফ্রেন্ড নিয়ে গেলা বাসায়, বুঝছেন? আপনারে লইয়া যাই মানে জিন্দাবাজার। জিন্দাবাজার না ভাই, আমার গার্লফ্রেন্ডরে লইয়া যে আমি কইলাম গিয়া বাসাত দিতা, আপনারে আমি ভাড়া দিয়া দিছি, তারপরেও আপনি কিতার লাগি ভাই গেল? না ভাই, না ভাই, আমি সিএনজি না, আপনারে কার দি লইয়া যাইমু নে, আপনার গার্লফ্রেন্ড সহ। আমি যেখান কই ওখান হুনুক্কা ভাই, আপনি জিনিসটা সিরিয়াস নিরা না কেনে জানি না। আমি আপনারে টেকা ভাড়া 250 টেকা দিয়া দিছি, কইছি যে বাড়িত নিয়া এক গ্লাস করে দিয়া আইতা। আপনি বাড়িত নেওয়ার পরে আপনি আবার টেকা ঘুরাই মনে হইলো তো ভাই, মনে হইলো তো আমি গরিব মানুষ, আপনার 250 টেকা মাইরা খাইলিছি। রোজা মাইয়া দিন আপনি কিতা 250 টেকা মারিয়া খাওয়াটা উচিত হইছে না? না ভাই, মনে হইলো আমার ইফতার করে দিছি। ইফতার করিছো কইয়া তো নিয়া খাইতে ভাই, এইরকম তো ঠিক না, বুঝছো নি? আর এক বেটিরে নিয়া তুমি তাও ঘরর তলে বুলে দিছো না, নিয়া এলাকার গল্লির সামনে ছাড়িয়া আইছো, ইটা কিতা? ও ইয়া আল্লাহ ভাই, ই কিতা মানে, আমি তো সিএনজি বুঝলাম না ভাই কিচ্ছু। আপনি কিতা ঢং করাইন না কররা না, না, আপনার সিএনজির নাম্বার আমার মুখস্থ আছে। সিলেট। না ভাই, ইলান তো কিছু হওয়ার কথা না। আমি বুঝছি ভাই, আপনি জনি ভাই, ভাই, শিওর। আমি আপনার নিয়মিত সাবস্ক্রাইব ভাই, ভিউয়ার্স ভাই। তো ওখান করতে আসছেন, ওখান জনি ভাই যেহেতু চিনো, তুমি একটু মজা কেনে করলায় না ভাই? কেনে না ভাই, আপনি একটু মজা করেন, আমি একটু আপনার লগে আমিও একটু মজা করি। না, না, তুমি ওরকম কইতে, "ইয়ো ভাই, আমি তো সিএনজি ভাই চালাই না ভাই, ই কিতা কইন ভাই?" একটু রিয়াকশন দিতে আসলে রে বাবা। না ভাই, আমি আপনার কণ্ঠ প্রথমে বুঝছি, পরে আবার কই একটু ইয়ো মাতি, পরে পরিচয় দিবেন না ভাই, আপনার নিয়মিত ভিউয়ার্স ভাই আমি। Thank you so much ভাই, সাপোর্ট করবা সবসময়। আর প্রাঙ্ক কলার প্রথম কল তোমারে। আচ্ছা ভাই। ওকে ভাই, ওকে, আল্লাহ হাফেজ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জনি ভাই। সো গাইজ, আমি যারে কল দেই হে কিতার লাগি আমার কণ্ঠ বুঝিলায়, এর লাগি আমার নেক্সট কল আমি সৌরভরে দি দেওয়াইমু। সৌরভ ভাই, তুমি একটু ক্যামেরার সামনে চলে এসো। আসলে ক্যামেরার সামনে আইতো না, তার সারা চুল পড়ি যার এর লাগি। ওকে, এখন আমরা কল দিছি লাগি সুমাইব ভাইরে। So next call দিমু আরিফ ভাই সুনামগঞ্জ। আমরা সুনামগঞ্জর ব্লগে একজন ভাই আছলা, যে আমরারে খুব হেল্প করছইন, সুনামগঞ্জর একজন ভাই। সো তাইনও নাম্বার দিছইন, সো তানরে কল দেই। দিয়া তানরে কিতা কইতাম? কইম ভাই, বর্ডার ক্রস গাড়ি আর নামে দিবানি, হ্যাঁ? সো গাইজ, এখন দেখি আরিফ ভাইর কাছে কল যার। হ্যালো, আসসালামু আলাইকুম। হ্যালো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, এই হইছে, ও পালসার ওখান রইছে নি আবো? পালসার ওখান আবো রইছে নি ভাই, পালসার ওখান? হ্যালো। ভাই, পালসার ওখান আবো রইছে নি আপনার, Pulsar? Wrong number ভাই। ভাই, রং নাম্বার না, আপনার নাম আরিফ নায় নি ভাই? হয়, হয়। তে আপনে নু হুনলাম ইতা গাড়ির বিজনেস করইন ভাই, বেচা কেনা করইন, দালাল বুলে। বুঝছি না। কইলাম আপনে বুলে দালাল ভাই, আপনার নাম্বার একজনে দিয়া কইলে আপনারে কল দিলে আমি গাড়ি পাইমু। কিতার ভাই, কিতার দালাল? মোটরসাইকেলর, মোটরসাইকেলর। আমার গাড়ি নাই ভাই, তুমি আন্দাজি কিতা কইরায়? ও ভাই, আমি কই আপনারে, আমি আমার একজন ভাইরে কল দিছিলাম যে সুনামগঞ্জ থাকি এখান গাড়ি আনাইতাম, বুঝছইন নি, মোটরসাইকেল। অখন তাইন আপনার নাম্বার দিয়া কইলা, ফোন দি কইও আরিফ, আর ইয়ো, কইও তানর নাম আরিফ, আর তাইন অইলে মোটরসাইকেল বেচইন আর কি। তো আছে নি ভাই ইলান? আচ্ছা, আচ্ছা ভাই, কয়টা লাগবো আপনার? আমার লাগবো, অখন আপনার এগুন কিতা লিগেল নি না চুরির ভাই? ভাই, যেটা চাই, লিগেলও আছে, চুরিরও আছে, কোনটা চাই? চুরির ইতা কিতা আপনে নিজর আতে চুরি করইন নি না অন্য কেউ আনিয়া দেয়? না, মানুষে দিয়া চুরি করাই। মানুষে দি চুরি করে না, আচ্ছা, ওকে। এখন ভাই পালসার আছে নি রে? হ্যাঁ? পালসার আছে নি, পালসার, পালসার? না ভাই, অত কম দামি বাইক রাখি না ভাই আমি। কিতা আছে ভাই? ভাই, আমার ধরো আছে ভাই, এই তো ইয়ামাহা RX আছে। তো আপনে তো আরো কম দামি কইরা, আপনার আমি ওরা উপরে দি হইতো না ভাই। এটা তো ভাই, এটা তো ভাই হলো গিয়া ছি ভাই, ছি, আপনারা তো চুররও মান ইজ্জত মানে নষ্ট করবা ভাই, আপনারা RX-ও চুরি করেন, আমি জানতাম না। হয় ভাই। এখন আপনারা যে এই সিন্ডিকেট যেন, আপনারা যে ইলা সুনামগঞ্জে দিয়ে যেন ইতা করইন, ইতা কিতা যদি প্রশাসনে জানে, তে কিতা করবো বুঝরা নি আপনারা? না, সব টপিক আছে আগে ভাই, যেহেতু জনি ভাই আছেন, যেহেতু ভাই আর কেউ লাগে না তো। জনি ভাই কে ভাই, আপনারার লিডার না কিতা? নয় ভাই, লিডার ভাই, সিলেটর। সিলেট দি কিতা অইতো ভাই? আপনে সুনামগঞ্জ গাড়ির ব্যবসা করেন, আপনে সিলেটর লিডার দি কিতা করতা? না, তো সিলেটের মানুষ লাগে। আসলে ভাই, কাহিনীটা অইলো গিয়া আমার কণ্ঠ হলে বুঝিলাই কিতার লাগি, আমি ওখানে বুঝতে পারি না। তো গাইস, মেইন কাহিনীটা অইলো গিয়া আমি যারে করলে এর কেনে জানি আমার কণ্ঠ বুঝিলাই। এখন একটু শুদ্ধ ভাষায় মাততে অইবো সৌরভ, একটু শুদ্ধ ভাষায় মাততে অইবো, কথা শুদ্ধ আর কি, সিলেটি আর ঢাকাইয়া মিক্স। হ্যালো। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। বন্ধু, ভালা নি? হ্যাঁ। এটা আমারে চিনস না নি বে? হ্যাঁ। ও যে বে, তুই যে ফুরিরে ভালা পাইতে সাদিয়া, সাদিয়ার এক্স। সাদিয়ার এক্স। সাদিয়ার এক্স বে, সাদিয়ার এক্স, ও আমরার স্কুলর। চিনছত নি? শাওন নি রে? ও বেটা, শাওন তো কইরাম, কিতা খবর? হ্যাঁ, চিনছি না, পরিচয় তো। শাওন, শাওন। কোন শাওন? ও বেটা, কুলাউড়ার শাওন বে, কুলাউড়ার। কুলাউড়ার কোন শাওন? ও বেটা, এক লগে পড়লাম, এক লগে খাইলাম, এক লগে ঘুরলাম, এখন তুই আমারে চিনস না। তোমরা একটা স্বার্থপর বেটাইন। ও, সরি ভাই, sorry, sorry, sorry. Johnny ভাই, চিনছি, চিনছি। হায়, হায়, আমি চিনছি না আপনারে। কালকে নাম্বার দিছিলাম ওই যে। জনি কে, জনি কে? বারবার জনি ভাই, জনি ভাই। আমি কই, আমি কই, আমি শাওন কইরাম এখন। সিলেটর ব্লগার, ব্লগার। আমারে সাদিয়ার নাম্বারটা দেও ভাই। কোন সাদিয়া? ও বেটা, আমি শাওন কইরাম বে, শাওন, শাওন। দন্ত্য স কারে শাওন। আমি চিনছি, চিনছি, জনি ভাই, জনি ভাই। আচ্ছা ভাই, চিনলে একটু অ্যাক্টিং উক্টিং করা যায় না নি, হোসেন? কি? চিনলে একটু অ্যাক্টিং উক্টিং করা যায় না নি? ও মাই গো, কে কইরা, সাদিয়া কে, আমি সাদিয়ারে চিনি না। ইটা একটু অ্যাক্টিং করা যায় না? তাহলে অবাক অই যাইতা আছলায় আমার কল হুনার পরে। কিতা করো ভাই, মাইনষে তো শুনো কত সুন্দর অ্যাক্টিং করিয়া প্রাঙ্ক কল বানাই, কিন্তু আমি পারলাম না, আমি সফল অইতাম না। আমি যেমন ব্যর্থ প্রেমিক আছলাম, আর ব্যর্থ প্রাঙ্ক কলার ব্যক্তি, প্রাঙ্ক কলার আমি ব্যর্থ, বুঝছস নি? ওকে, সো আমরা তিনজনরে কল দিছি, আরো কয়েকজনরে দেওয়া যায়। নেক্সট অইলো গিয়া জাকওয়ান আহমেদ সাইফ, তানরে আমি কল দিলাম। সো দেখি তাইন কিতা কইন। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম। হ্যালো। জি, জি। যে, জাকওয়ান ভাই নি? ও, জাকওয়ান ভাই নি? জাকওয়ান ভাইয়া বাইরে গেছে। ও, তে তুমি কে? আমি আদিল কইরাম। জাকওয়ানর কিতা? কাজিন। কাজিন নি? জি অয়। ও, বুঝছি। তে জাকওয়ানে যেতা করের ইতা তুমি জানো নি? জি না, জাকওয়ান ভাই তো বাইরে। জাকওয়ান ভাই তো বাইরে, বুঝছি। কইরাম জাকওয়ানে যেতা কাহিনী করের ইতা জানো নি তুমি? জানি। কিতা করের? বন্ধুন্তর লগে আড্ডা দিয়া। বন্ধুন্তর লগে আড্ডা দের, আরো কততা দিন করের, ইতা তো তুমি কিচ্ছু জানো না। কইতাম নি তুমারে কিতা কিতা করের? ওহো, বুঝছি। কও তুমি। কিতা বুঝছো? আগে তুমি কও, এর বাদে কইমু নে। আচ্ছা, এখন কাহিনী অইলো গি, হে দোকান দাকানো যায়, গিয়া যেছার সামনে মুরব্বি দেখে না, কিচ্ছু দেখে না, সিগারেট ধরাই দে, তে গিয়া দোকান থাকি অতা অতা নিলে টেকা দেয় না, সিএনজিত উঠলে ভাড়া না দি দৌড়াই আইও, ইতা কিতা? আমার কাছ থাকি নিছিল 1000 টেকা, এখনো দিছে না এগুন। ও, আচ্ছা। এখন তুমি এক কাম করিও ভাই, তুমার কাজিন যেহেতু, তুমার খালা ঘরর ভাই বা ফুফুর ঘরর ভাই, অলান কিচ্ছু অইবো। সো তুমি একটু তুমার খালারে অউক আর ফুফুরে অউক কইও যেন তাইন অলা অলান কররা, আর অইলো গি মানষর কাছে টেকা নিয়া মারিয়া খাইলেন, টেকা গুনতা দেইন না। আদিল নি? অয়, অয়। আমার নাম আদিল। তুমার নাম আদিল, আমারও নাম রে ভাই আদিল। এখন তুমারে যেখান কইরাম ওখান কইও, তুমার ভাই আওয়ার বাদে কইও। এর মাঝে তো সিগারেট বিড়ি খায় বালা কথা, এখন ই বয়সে কিতা ওতা খাইতো নি কও চাইন? আচ্ছা, খাইলেও বালা কথা খায়, আকিস বিড়ি, ফাতা বিড়ি ওতা। তো মান ইজ্জতর তো একটা ব্যাপার স্যাপার আছে। এক কাম করো, এ ঘরো আওয়ার বাদে ওখান লইয়া তুমি যেন বও হকল, বইয়া দেখো যেন হে ইতা কেনে করে, কিতার লাগি খায়। তুমি তার কান্দা যাইবায় গিয়া, গন্ধ হুঙ্গিবায় যে সিগারেটর গন্ধ করের নি। ওকে? আর তাইন আওয়ার বাদে কইও যে তুমার ফ্রেন্ড কে জনি নাম, সো তাইন কল দিছলা, দিয়া OLA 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 কইছইন, বুঝছো নি? কইলাম না, আপনার নাম আদিল। আদিল আমারে হকলে মায়া করি ডাকইন, আমার যে নামে তুমার ভাইয়ে আমারে চিনে, ই নাম অইলো গি জনি। আচ্ছা, যে ভাই ওই তুমার ভাইর কথা যেখান কইছি, ওখান তো তুমি ঘরো কইও, আর বালা থাকিও, বুঝছো নি ভাই? আমরার গল্লির সামনে নানি? অয়, অয়, তুমার তান গল্লির সামনে, ও তো যে বাড়াইও যে বামর যে বাসা নানি, ও যে ইট সলিং যে এখনো বারে আস্ত রইছে না। Blue colour building. অয়, অয়। এ তো আপনার রাশিদ ভাই। আচ্ছা, বুঝছি। কত নাম্বার বাসা? বাসা ভাই, বাসার নাম্বার তো আমরার এখনো এগু পড়ছে না, এগু বদলানি অইবো আর কি, যেগু আছে। আচ্ছা, যাই হোক, এখন তুমি ওখান কইও, বুঝছো নি? তুমার ভাইর কথা যেখান যেখান কাহিনী ওখান ওখান কইও হকলরে, বুঝছো নি? আপনি কোন স্কুলে পড়ইন? ও ভাই, তুমি আমার ইন্টারভিউ লইরায় নি? কোন ক্লাসে পড়ইন? আচ্ছা, তে আপনে বালা থাকউক্কা ভাইয়া, এখন আপনে কইন জানি ওখান। ওকে, আল্লাহ হাফিজ, টাটা। আপনি কোন ক্লাসে পড়ইন, কইয়া যাউক্কা। গাইজ, আমি কল দিয়া না, আমি বিপদো পড়ি গেছি লাগের। আমার দুম প্রশ্ন, একটার উপরে একটা, একটার উপরে একটা। বাট জাকওয়ান ভাই, তোমার ভাই বাস হারাইয়া দিছে, আমি বহুত বড় মাইন কাচ্চিপাই হারাইয়া দিয়েছি, তোমাকে ঢুকিয়ে দিয়েছি। এখন তুমি বাদ বাকি সামলাইও ভাই, ঠিক আছে? তো যাই হোক গাইজ, এখন আবার আমরা লাস্ট একটা কল দিলাম আর একজনরে। সো দিয়া দেখিলাই যদি তাইন কলটা ধরইন, ধরলা, না ধরলে শেষ, cause already video আমি টাইম দেখতাম পারলাম, অলরেডি 15 মিনিটের মতন হইয়া আসছে। সো আর লম্বা করা যাইতো না। সো দেখি তাইন কল ধরইন নি। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, কে বলছেন? এই যে আমি আপনার একটা ফ্রেন্ড বলছি। আপনি আমার ফ্রেন্ডের সাথে যা করলেন তা কিন্তু ঠিক না, বুঝছেন? আমার ফ্রেন্ডের সাথে কি করছি আমি আপনার ফ্রেন্ডের সাথে? আরে আপনি আমার ফ্রেন্ডের সাথে কি করেন নাই ওইটা বলেন, ঠিক আছে? আমি আপনাকে চিনতে পারি না, আপনি কে অ্যাকচুয়ালি এটা বলেন। আমি আপনার এক্সের ফ্রেন্ড, বুঝছেন? মানে আপনারে ওর ভাল লাগে, ওই আপনারে পাইছে, ওই আমার x, excuse me, আমার এক্স আসলো কই থেকে? আমি সিঙ্গেল, ঠিক আছে? আচ্ছা। আর আমার এক্সই তো নাই ভাই। আচ্ছা, আপনার এক্স তো ছিল, এখন নাই তো ছিল। আচ্ছা বলেন তো, আমার এক্সের নাম কি বলেন? আপনি যদি এত কিছুই জানেন বলেন। আপনার এক্সের নাম তো সৌরভ। আমি দূর দূর পর্যন্ত সৌরভ নামে কাউকে চিনি না, কখনো চিনতামও না, ঠিক আছে? আর ফাইজলামি বাদ দিয়ে আগে বলেন কেন ফোন দিছেন, ঠিক আছে? আমি বুঝতেছি শুনেন, শুনেন, আপনার সাথে ফাজলামি করার আমার ওই সময়টাও নাই, বুঝছেন? ওই আমারে কল দিছে, দিয়া বলে এই সেই যে আমি ওরে ভালোবাসতাম, তো ওই আমার কাছ থেকে টাকা পয়সা নিছে, আমার সাথে গেম খেলছে, আমারে নিয়া টাইম পাস করছে, কিন্তু আমি অনেক সিরিয়াস বন্ধু, এখন তুই ওর সাথে কথা বল, বইলা দেখ। আচ্ছা, ওয়েট, ওয়েট। আমি যদি আপনার কোনো সৌরভ নামে কারোর সাথে রিলেশন থাইকাও থাকে বা এক্স হইয়া থাকি, তো ওর সাথে কিছু হইলে ও আমারে ফোন দিবে, আপনি কেন কল আরে, ওরে আপনি ব্লক করছেন, ওরে আপনি সব জায়গায়, হোয়াটসঅ্যাপ, ইনস্টাগ্রাম, আপনার ফোনে সব জায়গায় ব্লক। ও মাই গড, মানে রোজা রমজান মাসে ভাইয়া অনেক হাসাইতেছেন, ঠিক আছে? আমার মনে হয় আপনার মাথায় কোনো সমস্যা, ভুল নাম্বারে ফোন দিয়ে দিছেন। না, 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 আপনার নাম কি? এই যে, এই সিমরান না? হ্যাঁ। তাইলে তো ঠিকই আছে, আমি তো আপনারেই কল দিছি। ও আচ্ছা, তাই? হ্যাঁ। আপনি একটু নাম্বারটা আবার চেক করেন, ঠিক আছে? আমি বুঝতে পারছি। আরে, আপনার নামটাও মিলছে, তাইলে আপনার নাম্বার আবার কেন? আপনার তো নামটাও মিলছে। কি? আমার মনে হয় আপনি রোজা রাইখা, রোজায় ধরে না মানুষকে, রোজায় ধরছে, এই জন্য উল্টাপাল্টা কথা বলতেছেন। আরে, আমি বলি, আপনার নাম্বারের লাস্ট হচ্ছে 58 এবং আপনার নাম হচ্ছে সিমরান, আপনি ঢাকায় থাকেন, সবগুলাই তো মিলছে, তাইলে মিলে নাইটা কি? ও আচ্ছা। শুনেন, শুনেন, এইগুলা বাদ দেন, এইগুলা আর কইরেন না। ওর সাথে করছেন, ভালো কথা। Listen, listen, excuse me, এখন আমি বলি। হ্যাঁ। আপনি হচ্ছেন জনিস ব্লগের জনি। আমি এতক্ষণ ধরে যাই নাও কিছু বলি নাই, আমি আপনার বয়স শুনে চিনতে পারছি এটা কি। প্র্যাঙ্ক কল করতেছেন, রাইট? নিজেই প্র্যাঙ্ক হয়ে গেলেন। না, আসলে বিষয়টা হচ্ছে সব শেষে তোমারে thank you দেয়া লাগে এই কারণে, কারণ তুমি অ্যাক্টিং করছো। হ্যাঁ, এই কারণে, কারণ তুমি অ্যাক্টিং করছো। এর আগে আমি যতজনরে কল দিছি, সাথে সাথেই বলে, "জনি, জনি ভাই, এই সেই।" ভাই, একটু অ্যাক্টিং করলে কি হয়? একটু অ্যাক্টিং করলে কি হয়? এই যে তুমি অ্যাক্টিং করলা, কত সুন্দর, মানুষ একটা বুঝলো যে না, একটা বিষয়। যাক, একটু খুশি হয়েছে। আমি জানি সবাই ভুলটাই করে। সো আমি বলে আমার হঠাৎ করে আমার আননোন নাম্বারে ফার্স্ট টাইমে হ্যালো বলার পরে বুঝতে পেরেছি এটা আপনি ছাড়া আর কেউ না। হ্যাঁ, আমার ভয়েস তো ফেমাস। হ্যাঁ, হ্যাঁ, ভয়েস তো ফেমাস। হ্যাঁ, আর আমি মানুষের ভয়েস অনেক ভালো চিনতে পারি, তো এই জন্য ভিডিও যেহেতু রেগুলার দেখা হয়, তো ভয়েস তো চিনাই হয়ে গেছে। আচ্ছা, যাই হোক, তাইলে কালকে আমার ভিডিও আসতেছে, ওকে? ওকে, thank you. ওকে, ওকে, আল্লাহ হাফিজ। প্র্যাঙ্কটা ভালো ছিল কিন্তু। আচ্ছা, ওকে। ওকে, thank you, by. ওকে, ওকে, আসসালামু আলাইকুম। সো গাইস, দেশ বিদেশ, সিলেট, সিলেটর বারা, সুনামগঞ্জ, ঢাকা, দুনিয়ার যা আছে, সব জায়গার জনি ভাইয়ের কণ্ঠটা ফেমাস। কে আসলে আমি ট্রাই করছি কয়েকজনরে আমি কল দেওয়ার, যার মাঝে, ইনোর মাঝে পাঁচজনের মাঝেও দুই একজনের লগে আমার কোনো না কোনো এক সময় মাত হইছে বা আমার ইনস্টাগ্রামে আছইন, সো তারারেও দিছি। অনেক নাম্বার আইছে, সো কোনটা থেকে কোনটা দিতাম আমি জানি না, সো পাঁচ ছয়টা নাম্বারও কল দিলাম। সো আপনারা অবশ্যই অবশ্যই কইবা যে প্রাঙ্ক কলটা কিলান হইছে, আর সামনে কিতা ভিডিও করতাম। অবশ্যই একটা ব্লগর চিন্তা ভাবনা করলাম, খুব বালা উদ্যোগ লই একটা ব্লগ করতাম চাইলাম। সো সবে আপনারা যদি আমার সাপোর্ট করইন তো অবশ্যই করতাম পারমু। সো আমার চ্যানেলটা অবশ্যই অবশ্যই সাবস্ক্রাইব করবা, লাইক করবা, আর যদি বেশি বেশি লাইক করইন তাইলে কিন্তু সামনে একটা ভিডিও বানানোর লাগি অনুপ্রেরণা পাইমু। আর সামনে কিতা লইয়া ভিডিও বানাইতাম কমেন্টও জানাইবা। রোজা রাখছি ভাই, গলা উকাই গেছে। দেখা হইব নেক্সট কোনো ব্লগ, নেক্সট কোনো জায়গা। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।